여러분, 추억 비밀에 오신 걸 환영합니다. 이야기를 시작하기 전에 구독과 좋아요, 알림 설정 잊지 마세요. 여러분의 작은 관심이 저희에게 큰 힘이 됩니다. 저는 한서연, 올해 52입니다. 서울 외곽의 오래된 저택에서 가사 도우미로 일한 지 6달이 되었을 무렵 그날 저녁은 평소와 달랐습니다. 그 집은 늘 적막했습니다. 낡은 나무 바닥은 늘 싸늘했고 창호지에 친 달빛만이 홀로 머물렀습니다. 그러나 그날 집안 공기는 묘하게 달라져 있었습니다. 마치 오래 숨겨둔 비밀이 깨어나려는 듯 벽마다 긴장감이 가득 스며 들어 있었습니다. 저녁 7시 무렵 현관문이 삐걱이며 열렸습니다. 집주인 최영석 회장님이 들어오셨습니다. 은은한 조명 아래 그의 얼굴은 평소보다 수척해 보였습니다. 흰머리 사이로 스치는 달빛은 그를 더욱 외롭게 비추었지요. 손에는 와인잔이 들려 있었고 그 잔의 붉은빛은 피처럼 번져 있었습니다. 그는 응접실에 앉아 혼잣말처럼 다짐하기 바랬습니다. 서연 씨, 오늘은 조금 더 곁에 있어 주겠습니까? 그 한마디에 심장이 쿵 내려앉았습니다. 오랫동안 홀로 살아온 남자의 목소리치고는 너무나 다정했습니다. 그 따뜻함이 오히려 더 낯설고 나를 흔들었습니다. 거실 소파 위에는 붉은 비단 잠옷이 놓여 있었습니다. 빛에 젖은 실크는 은은하게 번졌습니다. 회장님은 그것을 손끝으로 쓱 다듬으며 미소 지었습니다. 이 옷은 아내가 마지막으로 입었던 겁니다. 참 아름다웠지요. 그 손길에는 애틋함과 오래된 그리움이 스며 있었습니다. 잠시 침묵이 흐른 뒤 그는 낮게 말했습니다. 서연 씨, 한번 입어 주시겠습니까? 그 목소리는 바람처럼 부드럽지만 안에는 불씨가 숨어 있었습니다. 나는 숨을 고르려 했지만 이미 가슴은 빠르게 뛰고 있었습니다. 나는 천천히 붉은 비단을 들어 올렸습니다. 실크가 손끝에서 미끄러지며 바람에 흩날렸습니다. 살결에 닿는 순간 차가운 전율이 흘렀습니다. 그 차가움은 곧 뜨거움으로 변해 온몸을 감쌌습니다. 창문 사이로 바람이 들어와 커튼을 흔들었습니다. 붉은 천은 달빛을 머금어 마치 살아있는 불길처럼 춤췄습니다. 나는 숨을 삼키며 거울 앞에 섰습니다. 몸을 감싼 비단은 은밀하게 그러나 선명하게 모든 감각을 깨웠습니다. 회장님의 눈빛은 깊어졌습니다. 그의 발걸음이 가까워질수록 나무 바닥이 삐걱이며 울렸습니다. 그 울림은 심장의 박동과 하나가 되었습니다. 숨결은 점점 더 무겁게 방 안을 채웠습니다. 그는 내 어깨 위에 손을 얹었습니다. 부드럽지만 확실히 다가오는 힘이 있었습니다. 그 온기는 비단의 촉감과 겹쳐 나를 더 깊이 흔들었습니다. 우리 잃어버린 시간을 다시 찾아봅시다. 그 한마디에 나는 조용히 고개를 끄덕였습니다. 순간 방 안의 모든 소리가 사라졌습니다. 남은 것은 호흡과 심장 소리뿐이었습니다. 그의 시선은 불길처럼 나를 감쌌습니다. 숨결은 달빛에 젖어 귀 가까이 밀려왔습니다. 비단 매듭이 풀려나가자 긴장감은 더욱 짙어졌습니다. 실크는 바람에 흔들리는 꽃잎처럼 흘러내렸습니다. 차갑던 공기가 금세 달아올랐습니다. 은유로 감싼 전율은 몸 구석구석을 깨워냈습니다. 그의 손끝이 등을 따라 흘러내렸습니다. 그 순간 나는 무너져 내렸습니다. 긴 세월 쌓였던 외로움이 단숨에 녹아내렸습니다. 서연 씨, 당신은 내 겨울을 녹여준 봄입니다. 그의 목소리는 낮았지만 떨림 속에 진심이 스며 있었습니다. 나는 눈을 감은 채 그의 품에 안겼습니다. 그 순간 모든 것이 사라졌습니다. 오직 달빛과 비단 그리고 우리 두 사람의 호흡만 남았습니다. 나무 바닥은 다시 삐걱이며 우리만의 리듬을 울려주었습니다. 시간은 멈췄고 세상은 잊혔습니다. 붉은 비단은 그 순간 단순한 옷이 아니라 불꽃의 상징이 되었습니다. 창밖 빗소리는 점점 굵어졌습니다. 마치 우리만의 은밀한 비밀을 지켜주려는 듯 유리창을 세차게 두드렸습니다. 어둠은 깊어졌지만 방 안은 오히려 붉은 빛으로 가득 차 있었습니다. 등잔 불빛은 비단 위에서 흔들리며 벽마다 불꽃 같은 그림자를 드리웠습니다.
회장님의 눈빛은 달빛보다 뜨겁고 불길보다 깊었습니다. 그의 시선이 나를 덮칠 때마다 심장은 미친 듯이 뛰었습니다. 숨결은 더 짧아지고 목소리는 낮아졌습니다. 서연 씨, 오늘은 누구도 우리를 방해하지 않을 겁니다. 그 말은 단순한 선언이 아니었습니다. 그건 마치 오래 잠들었던 불시에 부채질을 하는 듯 했습니다. 내 온몸은 그의 말 한마디에 흔들렸습니다. 나는 비단을 꼭 움켜쥐었지만 손끝은 이미 떨리고 있었습니다. 그는 천천히 다가왔습니다. 발걸음 하나마다 나무 바닥은 삐걱이며 울렸습니다. 그 소리는 긴장과 설렘을 더 깊게 새겨 넣었습니다. 나는 숨을 들이켰지만 공기마저 뜨거워져 있었습니다. 그의 손끝이 내 어깨 위로 내려왔습니다. 부드럽게 스치면서도 확신에 찬 힘이 있었습니다. 손길은 어깨에서 팔로, 팔에서 손등으로 번져 갔습니다. 살 같은 그의 온기에 젖어 차갑던 감각이 금세 녹아내렸습니다. 나는 떨리는 눈으로 그를 올려다 보았습니다. 가까워진 얼굴, 깊어진 숨결, 흔들리는 입술. 그의 눈동자는 말이 필요 없었습니다. 그 속에는 오래된 그리움과 꺼지지 않는 갈망이 있었습니다. 이 순간만큼은 당신만을 원합니다. 그의 속삭임은 나를 무너뜨렸습니다. 머리칼 끝까지 전율이 스며들었고 심장은 더 크게 요동쳤습니다. 나는 피하지 않았습니다. 오히려 더 가까이 다가갔습니다. 붉은 비단의 매듭이 풀려나기 시작했습니다. 실크는 바람에 흔들리는 꽃잎처럼 흘러내렸습니다. 그 움직임 하나하나가 긴장감을 고조시켰습니다. 차갑던 공기마저 달아오르며 방 안은 숨결로 가득 찼습니다. 그의 손길이 더 깊숙이 스며들자 내 몸은 은유적 파도에 휩싸였습니다. 저항은 이미 무너졌고 마음은 그의 품에 완전히 잠겼습니다. 비단이 흘러내릴 때마다 나는 더 이상 과거의 내가 아니었습니다. 나는 다시 태어나고 있었습니다. 그의 품은 뜨거웠고 숨결은 불길 같았습니다. 당신은 내 긴 세월의 겨울을 녹여줍니다. 그 한마디에 눈가가 젖었지만 입술은 조용히 미소 지었습니다. 대답은 필요 없었습니다. 내 몸이 이미 모든 걸 말해 주었으니까요. 입술이 닿는 순간 세상은 사라졌습니다. 부드럽게 스며들다 이내 불꽃처럼 타올랐습니다. 그 불길은 은유 속에 가려졌지만 결코 약하지 않았습니다. 몸은 자유롭게 반응했고 마음은 더 깊은 곳을 갈망했습니다. 창밖의 빗소리는 점점 멀어졌습니다. 풀벌레 소리마저 사라지고 방 안에는 오직 심장 고동만이 울렸습니다. 시간은 흘러가지 않았습니다. 오직 지금 이 순간만이 존재했습니다. 붉은 비단은 바닥에 흘러내렸습니다. 달빛은 그 위에 쏟아져 마치 불꽃의 잔해처럼 반짝였습니다. 그것은 단순한 옷이 아니었습니다. 우리 두 사람만의 은밀한 불길, 다시 꺼지지 않을 상징이었습니다. 나는 그의 품에 더 깊이 파고들었습니다. 숨결은 겹쳐지고 떨림은 하나가 되었습니다. 세상은 멀어졌고 남은 것은 우리뿐이었습니다. 그리고 그 밤 우리는 서로의 불길 속에서 끝없이 타올랐습니다. 새벽녘 빗소리가 잦아들었습니다. 창밖에는 희미한 안개가 내려앉았고 정원이 풀잎은 이슬을 머금고 있었습니다. 나는 여전히 회장님의 품에 파묻혀 있었습니다. 남아있는 체온이 피부에 잔잔히 스며들어 밤의 열기를 지우지 못했습니다. 붉은 비단은 바닥 곁에 조용히 놓여 있었습니다. 그러나 그것은 단순한 천이 아니었습니다. 어제의 불길을 담은 상징이었고 여전히 은밀하게 빛을 내고 있었습니다. 나는 그것을 바라보며 다시 떨림을 느꼈습니다. 회장님은 조용히 머리칼을 쓸어 주었습니다. 서연 씨, 지난밤은 내 긴 생애 중 가장 긴 꿈 같았습니다. 그의 목소리는 낮았지만 깊게 울렸습니다. 그 말에 나는 눈을 감고 그의 손등을 매만졌습니다. 잠시 침묵이 흘렀습니다. 새벽의 정적은 오히려 새로운 긴장을 불러왔습니다. 심장은 여전히 달려 있었고 호흡은 다시 불길을 예고했습니다. 그 침묵 속에서 우리는 서로의 눈을 의식했습니다. 그의 시선은 여전히 나를 덮고 있었습니다. 나는 대답 대신 미소 지었지만 몸은 솔직했습니다.
떨리는 손끝이 그의 가슴 위에 머물렀습니다. 그 순간 공기는 다시 뜨겁게 바뀌었습니다. 은유의 불꽃은 꺼지지 않았습니다. 한번 꺼진 듯 보였지만 오히려 더 거세게 일어섰습니다. 우리는 다시 서로에게 끌려갔습니다. 새벽의 빛조차 우리를 멈추게 할 수 없었습니다. 그러나 해가 완전히 떠오르자 회장님은 차분히 말을 꺼냈습니다. 서연 씨, 이번 주말에 함께 떠납시다. 오래된 고택이 하나 있습니다. 그 제안은 단순한 여행이 아니었습니다. 우리 관계가 새로운 무대로 옮겨간다는 신호였습니다. 나는 순간 머무르었습니다. 하지만 심장은 이미 답을 알고 있었습니다. 나는 고개를 끄덕였고 회장님의 눈빛이 밝아졌습니다. 그 눈빛은 소년처럼 빛났지만 여전히 깊은 갈망을 담고 있었습니다. 며칠 뒤 우리는 차를 타고 산길을 달렸습니다. 창밖에는 산등성이와 숲이 끝없이 이어졌습니다. 길은 좁고 굽었지만 오직 둘만의 길처럼 느껴졌습니다. 아무도 모르는 비밀의 길, 사랑의 길이었습니다. 차 안 공기는 묘하게 설레었습니다. 라디오에서는 오래된 클래식이 흐르고 있었지만 우리는 말이 없었습니다. 침묵 속에서 손끝이 스칠 때마다 전류처럼 떨림이 번졌습니다. 그 침묵은 오히려 우리를 더 가깝게 묶어주었습니다. 해가 저물 무렵 우리는 드디어 고택에 도착했습니다. 낡은 나무 대문은 묵직하게 닫혀 있었고 바람은 기와 위를 스쳤습니다. 회장님은 문을 열며 미소 지었습니다. 여기서는 모든 걸 내려놓아도 됩니다. 대청마루 위에는 작은 등잔이 켜져 있었습니다. 바람은 창살 사이로 스며들며 등잔 불꽃을 흔들었습니다. 방 안은 달빛과 등불이 겹쳐 붉고 은은한 빛으로 채워졌습니다. 그 순간 나는 다시 어젯밤의 떨림을 떠올렸습니다. 방 구석에는 붉은 비단이 이미 놓여 있었습니다. 그것은 우리를 기다린 듯 조용히 빛나고 있었습니다. 나는 숨을 삼켰습니다. 심장은 다시 빠르게 뛰기 시작했습니다. 회장님은 창가에 서서 바람을 맞고 있었습니다. 달빛에 젖은 그의 실루엣은 순수했지만 눈빛은 여전히 불길했습니다. 그는 낮게 속삭였습니다. 오늘 밤은 우리만의 무대입니다. 그 말에 나는 붉은 비단을 조심스레 들어 올렸습니다. 실크의 감촉은 파도처럼 손끝에서 흘러내렸습니다. 달빛은 비단 위에서 춤을 추며 방 안을 불길처럼 물들였습니다. 내 마음은 이미 그의 품으로 기울고 있었습니다. 그가 다가와 내 손을 감싸는 순간 숨결은 더욱 가까워졌습니다. 밖에서는 풀벌레가 울었지만 방 안에서는 오직 호흡만 울렸습니다. 고택의 긴 밤은 우리를 기다리고 있었습니다. 붉은 비단은 다시 한번 불꽃의 서막을 열고 있었습니다. 밤은 천천히 깊어졌습니다. 고택의 대청마루는 달빛을 머금은 채 고요히 잠들어 있었고 방 안에는 작은 등잔불이 흔들리며 은밀한 그림자를 드리웠습니다. 바람은 창살을 스치며 속삭였고 그 소리는 마치 우리 둘만을 위한 노래 같았습니다. 나는 붉은 비단을 어깨에 걸친 채 서 있었습니다. 달빛은 천 위에서 춤을 추며 내 몸선을 따라 흘렀습니다. 실크는 살결을 감싸며 은밀한 떨림을 불러일으켰습니다. 그 순간 회장님의 발걸음이 조용히 다가왔습니다. 그의 눈빛은 깊은 숲 같았습니다. 겉으로는 고요했지만 안에는 불길이 도사리고 있었습니다. 그는 내 앞에 멈추어 서더니 낮게 속삭였습니다. 서연 씨, 오늘 밤은 잊지 못할 겁니다. 그의 손끝이 비단 위를 천천히 스쳤습니다. 마치 긴 세월을 더듬듯 조심스러우면서도 단단한 힘이 있었습니다. 나는 숨을 들이켰지만 심장은 이미 그의 리듬에 맞춰 뛰고 있었습니다. 바닥은 삐걱이며 우리의 긴장감을 그대로 울려냈습니다. 붉은 비단의 매듭이 천천히 풀려나갔습니다. 실크는 바람에 흩날리는 꽃잎처럼 미끄러져 내렸습니다. 그 순간 방 안 공기는 뜨겁게 바뀌었고 숨결은 서로를 덮쳤습니다. 침묵은 깨졌지만 말은 필요하지 않았습니다. 나는 거울 속 내 모습을 스치듯 바라보았습니다. 달빛 아래의 실루엣은 낯설었지만 동시에 새로운 나였습니다. 비단이 떨어질 때마다
나는 어제까지 나를 벗어던지고 있었습니다. 심장은 자유롭게 요동쳤고 몸은 더 깊은 곳을 갈망했습니다. 회장님의 품이 가까워졌습니다. 그의 손길은 부드럽지만 망설임이 없었습니다. 어깨에서 등으로, 등에서 허리로 흘러내릴 때마다 은유의 파도가 밀려와 내 모든 감각을 깨웠습니다. 당신은 내 겨울을 녹여준 봄입니다. 그의 목소리는 떨렸지만 단단한 믿음이 담겨 있었습니다. 나는 대답 대신 그의 눈을 바라보았습니다. 그 눈빛 속에서 오래된 고독이 무너져 내리고 있었습니다. 입술이 닿는 순간 달빛은 불꽃으로 바뀌었습니다. 부드럽게 스며들다 이내 격렬하게 타올랐습니다. 숨결은 서로를 삼켰고 그림자는 우리를 감쌌습니다. 시간은 흐르지 않았고 오직 지금만 존재했습니다. 바람은 창호를 흔들었지만 그 소리조차 멀리 사라졌습니다. 방 안에는 심장 고동과 짧은 숨결만이 남았습니다. 붉은 비단은 바닥 위에서 은은히 빛났습니다. 그 빛은 꺼지지 않는 불씨처럼 우리를 비추고 있었습니다. 나는 그의 품에 깊이 안겼습니다. 그 순간 세상은 멀어지고 우리는 하나의 불길이 되었습니다. 나무 기둥은 우리의 떨림을 기억했고 바닥은 삐걱이며 우리만의 리듬을 울려주었습니다. 고택의 밤은 단순한 시간이 아니었습니다. 그것은 오래 기다린 열망이 불꽃이 되어 살아난 부대였습니다. 우리는 서로를 더 깊이 탐하며 끝없는 파도에 몸을 맡겼습니다. 붉은 비단은 그 불길을 은유적으로 감싸며 우리 사랑의 증표가 되었습니다. 새벽빛이 고택의 창호 사이로 스며들었습니다. 하얀 안개가 마당을 감쌌고 풀잎 이슬은 다이아몬드처럼 반짝였습니다. 나는 여전히 회장님의 품에 기대어 있었습니다. 밤의 열기는 사라지지 않았고 피부 위에는 따뜻한 불씨가 남아 있었습니다. 붉은 비단은 침대 곁에 고요히 접혀 있었습니다. 그러나 그 천 위에는 아직도 지난 밤의 불꽃이 머물러 있었습니다. 나는 그것을 바라보며 다시 떨렸습니다. 마치 꺼지지 않는 불씨가 은밀히 살아나는 듯 했습니다. 회장님은 내 머리칼을 쓰다듬으며 낮게 속삭였습니다. 서연 씨, 당신 덕분에 나는 다시 살아 있습니다. 그 말은 단순한 고백이 아니었습니다. 긴 겨울을 끝내고 봄을 맞이한 사람의 진심이었습니다. 나는 눈을 감은 채 그의 손등을 가만히 매만졌습니다. 그의 손끝은 여전히 뜨거웠습니다. 조용히 흘러가는 침묵 속에서 우리는 서로의 숨결을 다시 의식했습니다. 그 침묵은 고요했지만 그 속에는 또 다른 불꽃이 숨어 있었습니다. 새벽의 빛은 점점 더 밝아졌습니다. 그러나 빛이 강해질수록 우리 사이의 그림자는 더 진해졌습니다. 그림자는 우리를 은밀하게 감싸고 새로운 긴장을 불러왔습니다. 심장은 다시 요동쳤습니다. 그의 손길이 허리선을 감싸며 내려왔습니다. 부드럽지만 단단했고 차갑던 공기를 다시 뜨겁게 만들었습니다. 나는 숨을 삼키며 몸을 움츠렸지만 이미 늦었습니다. 불씨는 다시 타오르고 있었습니다. 서연 씨, 지금 이 순간이 멈추었으면 좋겠습니다. 그의 목소리는 떨렸지만 진심이 담겨 있었습니다. 나는 대답 대신 조용히 고개를 끄덕였습니다. 그 순간 우리의 입술은 다시 가까워졌습니다. 새벽의 고요는 더 이상 고요하지 않았습니다. 풀벌레 소리도 새의 울음도 멀리 사라졌습니다. 방 안에는 오직 숨결과 심장 고동만이 크게 울렸습니다. 그 소리는 마치 북소리처럼 우리만의 리듬이 되었습니다. 붉은 비단은 다시 펼쳐졌습니다. 실크는 파도처럼 흘러내리며 살결 위를 타고 움직였습니다. 그 촉감은 부드럽지만 동시에 강렬했습니다. 나는 눈을 감고 그 파도에 몸을 맡겼습니다. 회장님의 눈빛은 달빛보다 뜨겁고 새벽빛보다 선명했습니다. 그는 더 깊이 나를 끌어안으며 속삭였습니다. 당신 없이는 이제 아무 의미가 없습니다. 그 말에 나는 미소 지으며 그의 가슴에 얼굴을 묻었습니다. 시간은 또 다시 흐르지 않았습니다. 새벽의 햇살은 천천히 퍼져 나갔지만 우리에게는 닿지 않았습니다. 은유의 불길은 멈추지 않았고 우리는 그 속에서 다시 타올랐습니다.
붉은 비단은 그 순간을 영원히 기록하듯 빛나고 있었습니다. 고택의 기둥은 우리 떨림을 기억했습니다. 나무 바닥은 삐걱이며 우리만의 노래를 불렀습니다. 창밖의 바람은 잔잔했지만 방 안의 바람은 뜨거웠습니다. 그 차이를 아는 이는 오직 우리뿐이었습니다. 그렇게 새벽은 흘러갔습니다. 그러나 우리 사이의 불길은 결코 꺼지지 않았습니다. 붉은 비단이 다시 한번 바닥에 흘러내렸을 때 나는 깨달았습니다. 이 사랑은 이제 되돌릴 수 없다는 것을. 봄은 어느새 고택의 마당을 가득 채웠습니다. 매화와 진달래가 동시에 피어나고 바람은 꽃향기를 실어 나르며 창호를 흔들었습니다. 그 계절의 시작은 우리 두 사람의 새로운 서약 같았습니다. 나는 붉은 비단을 다시 어깨에 걸치고 거울 앞에 섰습니다. 햇살은 실크 위에서 춤을 추며 반짝이는 물결처럼 번졌습니다. 그 빛은 내 몸선을 따라 흐르며 어제의 열기를 다시 깨웠습니다. 나는 거울 속 낯선 자신을 바라보았습니다. 어제까지의 내가 아닌 새로운 내가 그곳에 있었습니다. 그때 회장님이 다가와 조용히 허리를 감싸 안았습니다. 그의 손길은 따뜻했고 동시에 깊은 떨림을 담고 있었습니다. 서연 씨, 이제는 혼자가 아닙니다. 그의 목소리는 낮았지만 단단했고 눈빛은 소년처럼 밝았습니다. 나는 대답 대신 고개를 끄덕였습니다. 이제 우리는 함께 가는 겁니다. 그 말은 단순한 약속이 아니었습니다. 오랜 고독을 끝내고 진짜 삶으로 들어가는 서약이었습니다. 우리는 서로의 눈빛을 깊이 파고들었습니다. 그 눈빛 속에서 나는 과거의 슬픔이 모두 녹아내리는 것을 보았습니다. 입술은 다시 가까워졌고 숨결은 하나가 되었습니다. 그 순간 봄바람은 우리 둘만의 노래처럼 불어왔습니다. 붉은 비단은 더 이상 단순한 옷이 아니었습니다. 그것은 우리 사랑의 증표였고 꺼지지 않는 불꽃의 상징이었습니다. 실크가 흘러내릴 때마다 우리는 또 다시 새로운 파도를 맞이했습니다. 시간은 멈추었고 세상은 잊혔습니다. 나무 바닥은 삐걱이며 우리만의 리듬을 울렸습니다. 기둥은 묵묵히 우리의 떨림을 기억했습니다. 창밖의 꽃잎은 바람에 흔들리며 우리의 불꽃을 축복했습니다. 모든 것은 조용했지만 모든 것이 우리를 지켜보고 있었습니다. 나는 그의 손을 꼭 잡았습니다. 그 손끝은 여전히 뜨겁고 동시에 부드러웠습니다. 당신 덕분에 나는 다시 살아 있습니다. 그의 목소리는 종소리처럼 가슴을 울렸습니다. 매 주말마다 우리는 고택을 찾았습니다. 붉은 비단은 늘 우리를 기다리고 있었습니다. 그곳은 단순한 집이 아니라 우리의 무대이자 은밀한 성소가 되었습니다. 우리는 나이도 세월도 잊은 채 끝없이 서로를 탐했습니다. 새벽이 밝아올 때마다 나는 거울 앞에서 속삭였습니다. 사랑은 나이도 시간도 뛰어넘을 수 있구나. 그 말과 함께 붉은 비단은 햇살을 받아 더욱 빛났습니다. 마치 영원히 꺼지지 않는 불꽃처럼. 이것이 제 비밀스러운 이야기입니다. 사랑은 때로 늦게 찾아오지만 오히려 더 깊게 타오릅니다. 당신의 삶에도 그런 봄이 찾아오길 바라며 오늘 이야기를 마칩니다. 구독과 좋아요 그리고 여러분의 사연도 꼭 남겨주세요. 감사합니다.